Looking anyway. For places to go? Yes, maybe. Yeah. We should go to the beach. Beach? Yeah. 바다 쪽으로 이게 좋은 생각이야. If you take the tram just over there, you can go all the way to the beach. Glenelg. Why do you like the beach? 그 말이 그 말은 내 말. 아, okay. Sorry. Have you ever been to the beach before? Basing? Have you ever been to the beach? The beach. Who doesn't like the beach? No, no, no. Everyone likes the beach. You can speak English. You're lying. Okay, 못한다고 말. 알았어. 못한다고. 내가 멍청하게 지금. 내가 영어 못한다고. 아니야. 하긴 하는데 하면 안 된다고 말해봐. He can't. He cannot speak English, but he can speak English. Oh. So, but yeah, are you learning another language? Oh, yes. You're yes. allowed to. 아무튼 이제 우리 지금 두 군데 알려준 거죠 이 친구분들. 그 바닷가하고 여기 파크하고 그 공원. 오케이 guys, thank you so much. Thank you. 감사합니다. Thank you. Thank you. Enjoy your time. Thank you. 감사합니다. Thank you. Amazing. Amazing price. Price 뭐? Amazing spot. Do you think? Amazing price. Yeah. Adelaide. It's not too bad, like compared to other cities. I've lived in London, I've lived in Melbourne. Slowly. I don't understand. Slowly. You speak. Yeah. Slowly. Hey, you're talking about just. It's pretty cheap to live. Spring. Adelaide Museum, I think. The Rundle Mall, like the Rundle Street. Mount Lofty. Mount Lofty. What's up, Berlin? Barossa, where the winery. Berlin. Berlin winery. Yes. What? Barossa. Okay. Very happy. Okay. Okay. Thank you. Thank you. Thank you. Thank you very much. Bye bye. Good luck. Okay. 좀 더 가볼까요? 할 수 있어요. 해낼 수 있어요. 해야 돼요, 우리. 좋아. 꼭 해야 돼. 꼭 해야 돼. 저기 앉아 있는 사람들. 응. 아, 저 사람들이요? 네. 알았어요. 할 수 있을까? 할 수 있을까? 할 수 있게 해내야죠. 해볼까 말까. 안녕하세요, 여러분. 헬로. 미안하지만 나는 이거. Car. 예스. 맞아요. 내가 영어 못해요. 영어 하면 안 돼. 알았어. 그렇지. Beautiful. 아니 좀 그만해. What did you say? 그럼 두 번째 단어. 두 번째 단어. Use your Korean. 장소. place. 맞았어. Good job. 아까 했던 말. Place. Okay, 그럼. 아니, 한국 사람들. And then. 좋아. And then. 그리고, and 맞아. Then. 그럼 여기 Adelaide에서. Adelaide, yeah. 어? 응? It's a beautiful place. 어디 있을까? Adelaide. 어디 가면. Beautiful place. 찾을 수 있을까? To travel in. To see. 그 말이요. 어디? Where? 어디 is where? 어디 가면? Come here is go. Beautiful. I'd like to beautiful place. 보일 수 있을까? Yeah. It's a beautiful place to go. Yeah. To see. 맞아. 어디? 어디? 어디 갈까? 어디 is where? 어디? 대답해. 대답. Where is the at the zoo? 뭐요? At the zoo? Adelaide Zoo이라고 해요. Adelaide Zoo? 장소 이름이라서 금방 해도 돼요. Adelaide Zoo, 동물아. 좋아. Thank you. 잘했어. 고맙다. 잘했어. Thank you 합니다. 물어봐요. 한국말 어떻게 배웠어요? Running Man. 러닝맨. 누구 좋아해요? 누구? 유재석. 아, he is huge famous. 어? 광수 아시안 프린세스. 바이바이. 감사합니다. 네.
우리 이겼어. 우리 이겼어. 아, 네. 여기가 시청입니다. Hello. Hello. 영어 좀 해줘. I'm from Korea. Yeah. I can speak English a little. Okay. So speak. Can you speak slowly? Yes, sure. Thank you. This is my first visiting in Australia. Yes. Actually, Adelaide. Yes. So, can you suggest an amazing spot? Amazing spot. Meeting spot or amazing? Amazing. Amazing spot. Nice spot. Spot. You can go to Adelaide Zoo. Adelaide? Adelaide Zoo. Zoo. Where zoo. The animals are? Yeah. Yeah. So, I heard some island. That's a kangaroo island. Kangaroo island? Yeah. Oh, kangaroo island. Is there many kangaroo? Oh, yes. Kangaroos are everywhere in Australia. You can find on roads as well. If you go a little bit from metro area, like from city area. Slow. If you go out city area. No. Ah, yes. So you can see kangaroos there. Ah. Yes. 좋아. 반은 알아듣고, 반은 알아듣고, 반은 못 알아듣어. 상관 없어. 대충, 예. 대충. 디테일은 모르지만. 예. 아무튼 대충은, 뭐. 아니 그 키 포인트가 다 나왔어요. 이거 키 포인트 사용하셨습니다. 네. 자. Where are you from? Where are you from? No English. No worries. No worries, that's fine, that's okay. Ah, it's okay. Thank you so much. 우리 Kangaroo Island, 그거 Kangaroo Island까지 다 나왔으니까 우리 이겼죠? 네네. 그럼 빨리 갑시다. 네. Thank you. Bye bye. 감사합니다. 제가 아일랜드 이름 잘 이렇게 유도했어요. 양팀이 알아낸 애들레이드 명소. 대단합니다. 참 많이도 알아냈네요. 과연 어디부터 갈까요? 아, 저는 그 아무래도 그 외국 사람들을 만나는 것에 대한 거부감은 없어요. 근데 내가 무언가를 좀 표현하고 싶은데 이게 단어는 알겠는데 이거 연결을 못 시키겠는 거야. 그러니까 그 사람들은 원어민이니까, 그러니까 영어를 주로 쓰는 나라니까 답답한 거죠. 단어만 나열한다고 되는 게 아니잖아요. 어순이 있고 조사가 붙고 이런 것들이 다 들어가야 되는데 단어만 갖고 이거를 질문을 해대니까 what? Pardon? 뭐 자꾸 이런 식으로 되모르니까 그게 막 답답해서 막상 이렇게 하려고 하니까 알고 있는 건데도 괜히 막 마음이 급해지는 거야. 막 내가 말 잘못해가지고 이 사람이 나 바보 취급하면 어떨까 어떻게 할까 막 이런 그런 Don't 생각에 worry. 이미 알고 있음에도 이렇게 쉽게 안 나오더라고요. 그러니까 그건 스스로 생각하시는 문제인 것 같고 이분들 얼굴은 그런 것 같지는 않았어요. 그냥 편안하게 뭐 네가 영어를 못하는 아이구나 근데 물어보렴. 뭐 자연스럽게 이제 그렇게 응답해 주셨던 것 같은 생각이 들어서 뭐 스스로가 어려웠지 뭐 그분들은 되게 아주 친절하게 잘 해준 것 같아요. 사람들. Oh my 네네. Gosh. Yeah. 맞아요. How about you? 같이 있어도 네, 직접 전혀 도움이 싶어요. 안 됐기 때문에 영어를 할 수 없었기 때문에 답답해. 네. 저는 물어보는 건 하겠는데 이제 막 말씀을 하시면 말이 빨라지기 시작하면서부터는 이제 갑자기 머리가 멍해지고 그다음부터 안 들리기 시작하는 거예요. 그다음부터는 저도 솔직히 단어만 띄엄띄엄 듣게 되고 그리고 발음이 아까 말씀하셨던 것처럼 예, L, R 이런 발음도 발음 문제 몇 개 계속 들었는데 못 알아 적을 수가 없으니까 다시 한번 말해줘 하다가 이제 저도 답답하니까 적어달라고 하고 그랬는데 발음을 알아듣기가 너무 힘들었어요. 그래도 잘했어요. 네. I'm proud of you. I'm proud of you. 그렇죠. 그리고 가장 중요한 거는 네. 자신감 지금 자신감 원래 있든 말든 그거 상관없어요. 해냈잖아요. 네. 지금은 자신감은 조금 더 있겠죠. 그러니까 네. 조금 이제 뭐 처음 안 했을 때보다는 조금 생겼는데 네. 그래도 아직은 들리는 것보다 그 사람이 막 보이니까. 네, 말을 더 못하겠어요. 듣는 거를 더 많이 해야 될 것 같아요. 시간이 지나면 좀 익숙해지면서 내 안에 있던 알고 있는 수많은 단어들이 조금씩 꺼집어낼 것 같아요. 우리는 영어공부를 오래 했잖아요. 그죠. 쓰지를 않으니까 아무것도 기억나는 게 없는 거예요. 안 쓰면 안 돼요. 안 돼요. 이틀, 삼일 지나면 오늘보다는 좀 잘하지 않을까. 오늘 사실은 영어 이렇게 하면서 아, 지금 뭐 하는 거지 내가?
약간 좀 답답해하더라고요. 어떤 사람들은 맨 처음 저기 아유 이게 내가 영어 연습하고 싶지만 어쩐지 난 부끄러워 창피할까 그거는 도움이 하나도 안 돼요. 그런 건 없어요. 해버려요. 해버려요. 그런 건 없어요. 네. 오늘 두 팀 너무 수고하셨고요. 네. 두 팀이 거의 비슷한 결과로 조사를 해오셨기 때문에 제가 여기서 우승팀을 가리는 게임을 한 가지 하겠습니다. 아, 뛰어야 돼? 자, 일단 종류를 덮어주세요. 오 마이 갓! 외워야 되는 거. 지금부터 어떻게? 오늘 조사하신 곳 중에 다섯 곳을 연속해서 말하는 분이 승자가 있는 팀이 되겠습니다. 자, 어느 분부터 시작하는지 좋습니다. 네. 레너 비치, 글래너그, 아, 라이너 파크, 글래너 비치, 노스 테라스, 런들몰, 캥거루 아일랜드부터 할 걸. 글래닝그 비치. 아, 그 자세히. 글래닝그 비치, 하버. 랜디얼 비치, 캥거루 아일랜드. 땡. 글래니얼 비치, 캥거루 아일랜드, 와이너리, 레니얼 파크. 다섯 개 맞잖아. 다섯 개 맞아. 자. 아니, 둘 다 같이 말해도 돼요? 같이? 두 개 다? 안 돼요, 안 돼. 한 분이 하셔야 돼요. 노노노노. 아니, 그게 아니라. 해. 우리가 한 거. 네? 아, 그게 아니라 열 개 다. 네. 그 나온 거 다섯 개? 어디 와서 하셔도 돼요. 오케이. 글래니얼 비치, 캥거루 아일랜드, 사불. 땡! 찾아. 리니어 파크, 글래너그 비치, 캥거루 아일랜드, 런들몰, 노스 테라스! 왜? 아, 힘들어. 이게 여긴데. 아, 힘들어. She is the champion. 자, 그러면 우승하신 분께는 네. 다음에 우리의 목적지를 이중에서 네. 우리가 갈 수 있는 목적지를 네. 선택할 수 있는 권한을 드리겠습니다. 네네네네. 오. 그 와인 있는데. 아, 글래닉 비치. 글래닉 비치. 아, 거기 정말 이쁠 것 같아요. 뭐가? 레니얼 파크도 괜찮아. 해안가나 너무 좋은 거 아니까. 레니얼 파크. 잠깐. 저는 솔직히 호주까지 왔는데 캥거루를 봐야 되지 않겠어요, 저희가? 맞는 말이요. 네. 저는 캥거루를 실제로 본 적이 없거든요. 나도 없는데. 그럼 캥거루 많이 캥거루 있는데. 캥거루 많이 있는데. 캥거루 I like that idea. 얼마나 캥거루가 많아서 캥거루 아일랜드인지 확인하려고. 그 와이너리 가다가? 와이너리 가다가? 가다가? 가는 길이면 캥거루 아일랜드로 가고 싶어요. 네, 캥거루 아일랜드. 캥거루 아일랜드. 다음 목적지는 네. 캥거루 아일랜드가 되겠습니다. 네. 캥거루 섬으로 가려면 케이프 저비스란 곳에 가서 배를 타고 들어가야 합니다. 호주 여행의 필수. 캠핑카를 빌려서 여행을 하기로 했는데요. 네바다 그 운전 나보다 못하는 거 아니지? 이거 봅시다. 이거 봅시다. 웬디. 아니야, 가세요. 가. 웬디. 운전부터 쉽지 않습니다. 그래도 어쨌든 출발. That is beautiful. That is beautiful. That's beautiful. 넓고 그 산 언덕 위에 그 산 위에 그 나무가 큰 집. 진짜 좋아. Oh my god, it's just so beautiful. Big and wide and vast and beautiful. 진짜 이쁘다. 경치 정말 아름답다가 영어가 뭐예요? It's a beautiful view. 어? Beautiful view. Beautiful view. 쉬운 거였어? Yeah, she's. It's so beautiful. 여기 너무 좋다 진짜. View. Oh my god. 뭘 찾아요? 아니 내 거 찍어요? 내 거 찍을 거야. 찍고. How to say 멀미나요 English? 오케이, 그거 아주 좋은 질문이에요. 멀미나요. 배 탈 때 seasickness. I am seasick. Seasick. 오케이, 차 탈 때 car sick.
Car sick. Yeah, 아, 그리고 아, 비행기 탈 때 air sick. Air sick. Yeah. 아, air sickness. Car sick이요? 예, 차 탈 때. 차 상황에 따라. 예. 배를 타면 아까 뭐라고 그러죠? Seasick. Seasick. Yeah. 차에서 I'm getting car sick. Car sick. Yeah. Sick. Spell it. S-I-C-K. S-I-C-K. Ah, yeah, sick. Car sick. Air sick. 다음에 seasick. Seasick, airsick, seasick, heartsick. Okay. Okay. Oh, thank you. That was funny. Oh wow, that's a big boat. Hello, ferry. 이 근처에서 아마 우리는 한 시대니까 가 계속 가야 돼 지금 촬영 중. I am car. 좀 더 가. 아니 이렇게 여기 과 이 배를 타고 45분 정도 가면 캥거루섬입니다. 내가 갔다 올게요! 오바이! 잘 있어요! 내 바다 신났어요. 야디어 야디어 언니야 차는 놀이 갈 거나 지금 파도 소리 간장을 그만 들려오는 논 소리 철양도 허가 소리꾼 김